అందరికీ నమస్కారం. ఈరోజు మనము ఎగ్ పెప్పర్ ఫ్రై రెసిపీని ఎలా చేయాలో చూడబోతున్నాం. ముందుగా స్టవ్ వెలిగించి అందులో 4 to 5 ఎగ్స్ వేసుకోవాలి. ఒక 10 minutes ఉడికించుకోవాలి. కొద్దిగా సాల్ట్ వేసుకుంటే పైన పెలుకులు నీట్గా వస్తాయి. తర్వాత అంత లోపల మనం మిక్సీ జార్లో మిరియాలు, తగినంత ఉప్పు వేసుకొని పౌడర్ చేసుకోవాలి. తర్వాత ఆ ఎగ్స్ అన్నీ బాగా ఉడికిన తర్వాత చల్లారాక వాటి పీల్ ఆఫ్ చేసి తీసుకొని సన్నగా కట్ చేసుకోవాలి. మీరు కావాలంటే కూడా అలాగే ఎగ్స్కి సైడ్కి ఘాట్లుగా అలాగా పెట్టుకొని చేసుకోవచ్చు. సో తర్వాత స్టవ్ వెలిగించుకొని కొద్దిగా ఆయిల్, పసుపు, తర్వాత మిరియాల పొడి వేసి కట్ చేసినటువంటి ఎగ్స్ పీసెస్ అన్నీ కూడా దాంట్లో మగ్గనివ్వాలి. లాస్ట్లో మిగిలినటువంటి పౌడర్ వేసుకోవాలి. అంతే.